ޖަމްޢިއްޔަތުއް ސަލަފާ ސިޓީ ކައުންސިލާ އަދި ހެޔޮއެދޭ ފަރާތަކާ ގުޅިގެން މި ކުރިއަށް ގެންދެވުނު ސަލަފް ރިޙްލާ ޕްރޮގްރާމް ވަރަށް ކާމިޔާބު ކަމާއެކު އަޅުމެން ނިންމާލެއްޖެ. މި ހަތަރު ދުވަސް ތެރޭގަ ވަރަށް ގިނަ އިވެންޓްތައް ސެޝަންތައް އަޅުގަނޑު ބޭއްވުނު ތަފާތު އެކި ދާއިރާތަކުން. އޭގެ ތެރޭގަ ހަމަ ދީނީ ގޮތުން ހޭލުންތެރި އިތުރު ޕްރޮގްރާމްތަކާ އަދި ޕޭރެންޓިން ސެޝަންތަކާ އަދި މި ޒުވާނުންނަށް ޔޫތު އެމްޕަވަރމަންޓް، ޔޫތު ލީޑަރޝިޕް ޕްރޮގްރާމްތަކާ އަދި އޭގެ އިތުރުން ތަފާތު ހުނަރުތައް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވުނު. އޭގެ ތެރޭގަ އޭއައި، ކޯޑިން، ގްރެފިކްސް ޑިޒައިން އަދި ހަމަ އެއާއެކު ގޭތެރޭގަ ގެންގުޅޭ އާންމުކޮށް ކަރަންޓު ސާމާނުގެ ހުންނަ މައްސަލަތައް ހައްލުކުރުން އެ ޕްރޮގްރާމްސް ކުރިއަށް ގެންދެވުނު. އަދި ހަމަ މީގެ އިތުރުން ހަމަ ޑޮކްޓަރ ކޮންސަލްޓޭޝަންތަކާ އަދި ހަމަ އެއާއެކު ކުޅިވަރުގެ ޕްރޮގްރާމްތައް، އޭގެ ތެރޭ ކުޅިވަރުގެ ކޯޗުންނަށް ހިންގުނު ޕްރޮގްރާމްތައް، ކުޅޭ ކުދިންނަށް ހިންގުނު ޕްރޮގްރާމްތައް، އަދި ކުޅިވަރު އެކަޑަމީ ހިންގާ ކްލަބްތަކުގެ ޕްރޮގްރާމްތައް ހިންގުނު. އެހެންވީމަ ވަރަށް ތަފާތު ގޮތްގޮތަށް އަޅުމެންނަށް ތަފާތު ޕްރޮގްރާމްތައް ހިންގިއްޖެ. ހަމަ ރައްޔިތުންގެ ފަރާތުން އަޅުމެންނަށް މި ޕްރޮގްރާމްތަކުގެ މި ރަނގަޅުކަން، މުހިއްމުކަން އަޅުމެންނަށް އެ ހިޔާލުތައް ލިބިގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ސަލަފާ ކައުންސިލާ ގުޅިގެން މި ހިންގުނު ޕްރޮގްރާމަކީ ވަރަށް ކާމިޔާބު އަދި ހަމަ ފުވައްމުލަކު ރައްޔިތުންނަށް އޭގެ ފައިދާވާ ޕްރޮގްރާމްތަކެއް. ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގިއްޖެ، ވަރަށް ގިނަ ކަންތައް ދަސްވެގެން ގޮއްސި. އެހެންވީމަ ކައުންސިލުން އަޅުމެން ހާސިލްކުރަން ބޭނުންވާ މަޤްޞަދުތަކަށް ވާސިލުވާން މި އަޅުމެންނަށް މި ހިންގުނު އިތުރު ހަރަކާތެއް ކަމަށް މި ކަންތައް ވެގެން ދިޔަ. އެހެންވީމަ އަޅުގަނޑު މި ފުރުޞަތުގަ ޖަމްޢިއްޔަތުއް ސަލަފާ އަދި މި ޕްރޮގްރާމްތަކުގަ ހިންގަން ބައިވެރިވެވަޑައިގެން މި ޑޮކްޓަރުން، ކޯޗުން، ޝޭހުން އަދި މި ފެސިލިޓޭޓަރުންނާ މި ކަމުގަ އެހީތެރިކަން ދިން ހުރިހާ ފަރާތަކާ އަދި ފުވައްމުލަކު ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ.